ขาดอีกแล้วครับพี่น้อง ขาดอีกแล้ว พลาดอีกแล้วครับพี่น้อง เปลี่ยนเกิบกิ่งเดียวมีแล้วครับ อิจฉาเดียว อย่าได้นำเดียวครับ มื้อนี้จัดเฮอเลยครับ เปลี่ยนนำกันทั้งสองข้างเลยครับพี่น้อง เปลี่ยนกิ่งเดียวก็บ่แล้ว ขาดอีกแล้วครับพี่น้อง ขนาดค่อยหยิบค่อยหยองแล้วครับมื้อนี้ นี่ว่ามันกิโลอะ เอาดูบ่ คันโซมีห้านี่คือเดี๋ยวไม่ได้กิน มันจะคือมาดิบที่นี่นะ นี่เลยครับ ได้อยู่สิ คุณหมอมาฉีดยาฮอดทงฮอดทาครับมื้อนี้ คุณหมอสิงห์ น้ำมันไม่มี น้ำลายใส่ จะน้ำลายกันยังไง ได้แค่ นี้ โดยสังสิงห์ครับพี่น้อง จะเหมือนแม่หมอลอง ให้หน้าหมอลอง ไอ้บ่ พอแล้ว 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 อันนี้ ตีนฮาดอีกแล้วครับ เกือบฮาดครับพี่น้อง มื้อนั้นก็เปลี่ยนอีกคันหนึ่ง อิจฉาเดียวครับ คู่แฝดเพิ่น ซื้อใหม่ก็ได้ซื้อเฮือทั้งสองครับพี่น้อง ก็กราบทักทายสบายดีพี่น้องสุขุสุขคนนะครับ ทั่วโลกนำพร้อมครับ มื้อนี้ก็คือเก่าครับพี่น้อง เกือบเสียครับพี่น้องมื้อนี้ โดยสังสิงห์ครับ เจ้าของอู่สุขสวัสดิ์ เต็มที่ เต็มที่ ครับ บริการฮอดหม่องฮอดบ่อนครับพี่น้อง บริการฮอดหม่องฮอดบ่อนครับ เฉพาะเลาะๆ เขตได้ครับ ไกลๆ กะติดต่อเพิ่นมาได้ครับ ไปยกเครื่องรถบัสเพิ่นก็ไปครับพี่น้อง กะ โทรมาแล้วตี 4 โทรมาแต่ตี 4 กะเกี่ยวข้าวเจ้าอยู่หน้าเล้าหนองผำก็ได้ครับพี่น้องเอ้ย อยู่หน้าเล้าหนองผำครับ พิกัดกับบ้านกุดว่า ตำบลกุดว่า อำเภอกุชินาราย จังหวัดกาฬสินธุ์ครับพี่น้อง นี่ครับ แก่มาไว้พีแล้วครับ หมดสภาพแล้วครับ 6 ปีกว่าแล้ว แท็กนี้ 6 ปีกว่าครับพี่น้อง ยางเด้งบ่ ยางเด้งเนี่ย ไปที่นี่บ่ นี่แหละ ยับ เด้งครับ ยับลงกีโบมันอีกข้างหนึ่ง โอ้ ได้ล้อนำใหม่พร้อมไปบาดนี้ครับพี่น้อง ได้ล้อนำใหม่นะพร้อม เปลี่ยนแต่เกือบไปแล้วครับ ขึ้นหื้อสิฟรีครับพี่น้อง สิขึ้นหื้อสิฟรี โอ้ย ขึ้นจ้อยครับพี่น้อง บ่ได้ดันจ้อยครับ อเล็กก่อน ใจเย็น ต้องใช้เครื่องทุ่นแรง ใจเย็น ใจเย็น ยี่ห้อดาวเทียมบ่ นี่ ตัวนี้ใหญ่ด้วย ตัวนี้ใหญ่กว่า โอ้ ของใหม่เนาะ ของใหม่ก็ฝืดเป็นธรรมดาครับพี่น้อง นี่ บอกว่าอย่าหลุย บอกแล้วครับว่าอย่าหลุย หาจังหวะเข้า นิดเดียว นิดเดียว เปลี่ยนเกือบครับพี่น้อง กิ่งนี้ 18,000 ครับ เถ้าแก่ลุยเองเลยครับ เถ้าแก่ถีบหลุยไปแล้ว เถ้าแก่ถีบหลุยไปแล้วครับ โอ้ย กว่าฮอดปลาดุงปักจะเหือแล้วงานนี้ ใส่เครื่องทุ่นแรงครับ ใช้เครื่องทุ่นแรงครับพี่น้อง มันเหลียวไม่เห็นกระดาษบัง เอาทั้งหลุมหามาจุขี้ดินเลย จุขี้ดินเลย เอาง่า ถอยแล้วเอาง่า เอาเข้าไว้ เอาง่ามา เอาดันตัวนี้นะ เอาลงพื้นเลย เออ จุพื้นเลย เออ เบาๆ เบาๆ เอาครับ เบาๆ คันเฮารู้เหลือ โซ่นี่มันดึงได้บ่ เลยครับ เอาโซ่ดึงมันไป เพราะมันมีเรื่องมันมีหลาย ถูกไหม แล้วมันยืดไปข้างหลังเลยได้หลายนะ มันยืดได้เลย แล้วก็ลองใส่มา อีกนิดเดียว ต้องขึ้นไปแรงอีก ยิงไปแรงอีกหำ พอ ตีนเหลือ ตีนเหลือล่ะ มันต่ำ มันต่ำอันนี้แหละ ขึ้นไปแรงอีก ได้อีกจังหน่อยให้ดี อันนี้มันละ สรุปเขาฆ่าไอ้ตัวล้อนำล้อไปเลย ฆ่าที่เป็นเหี้ยวเนาะ จะได้ยกฝงสรุปเฮา ยี่ห้อนี้เหนียว เอาลองเอาไป จารย์ซิ่งว่าดาวเทียมนี่เหนียวคักครับพี่น้อง เกือบตาดาวเทียม โอ้ย มันฆ่าไหมขำล่ะหำ ฆ่าไหมที่เจ้าห่วงไม่เลี้ยงนะครับ ว่า เอาสิ หมุนสิ หมุน อันนี้ไอ้ทิ้งงัดมันเทิง งัด แล้วหมุนมัน เออ แท็กหลัง แท็กมันย่านเทิงเลยนี่นะ เออ นั่นละ นั่นแหละ เออ เรียบร้อย เอา โอ้ย มีแต่ใส่น้ำลาย มีแต่ใส่จาระบี มีแต่ใส่น้ำมันครับพี่น้อง ใส่แต่เลิศท่าครับ แห้งล้วนๆ ใส่แต่เลิศ ขึ้นมาดีขึ้นรถนี่เนาะ ทำดีมากเลยเนาะ เออ มาขึ้นซอยเดียว มาขึ้นซอยเดียว หลายโหยเนาะ กุมตีนต่ำ เออ หลายโหมันก็ มีร้อยเลยเถอะ ดีกว่าผู้เดียวได้ ขึ้นผู้เดียวอยู่นี่นะ โอ้ย ก็เลิกกันได้ แต่ขอเฮ้อมันล้อมร้อย เกือบ 6 ปียังเปลี่ยนเทื่อหนึ่งเนาะ ครับ ก็ทีมงาน หัวหน้าดุลเพิ่นก็มาซอย เอาใจซอยครับพี่น้อง เอาใจซอยเปลี่ยนเกือบครับพี่น้อง ก็สำหรับคลิปนี้ก็ขอขอบคุณหลายๆ ที่เข้ามาให้เกียรติติดตามรับชม อย่าลืมกดกระดิ่งแจ้งเตือน กดซับสไครบ์ คอมเมนต์มาได้เด้อครับเด้อพี่น้องเด้อ ครับ สำหรับคลิปนี้ขอกล่าวคำว่า สวัสดีครับ